আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আমি আছি আপনারার লগে মইনুদ্দিন, লগে আছইন আমার রিপন ভাই। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমরা আছি অনকু ফাইনাল রাউন্ডো, নৌকা বাইচো। সো নৌকা বাইচ আপনারারে আগে দেখাইছি। আর অনকু আমরা ফাইনালো, আপনারারে একটুক দেখাই যেনে ফাইনালর অবস্থাটা কিতা। আমরা আছি বার্মিংহাম, আপনারা সবে জানইন, যেরা জানইন না তারার উদ্দেশ্যে, এইমাত্র একটা নৌকা আইছে, আর অনকু যে নৌকা যাইবা তারা অইলা গিয়া ফাইনালো। আর অনকু ফাইনালর লাগি যেরা দল যাইরা তারা রেডি। আর লগে আমরা আছি রেডি অইয়া আপনারারে দেখাইবার লাগি, আর আপনারা আছইন রেডি দেখা করার লাগি। সো আমরার এক ভাইয়ে লেখছইন, সাফাত জামানে শেয়ার করছইন, আপনারা যেরা আগে এনজয় করছইন এবং অনকু এনজয় আশা করি করবা আগর লাখান, আপনারা প্লিজ, যেলা সাফাত জামান ভাইরে কওয়া লাগছে না শেয়ার করছইন, আপনারাও শেয়ার করবা। আর আমরা চেষ্টা করমু আপনারারে খুবই বালা দিকে দেখানির লাগি। তো আমরার ভাইয়াইন অনকু রেডি অইরা। আমরার ড্যানি ম্যানি কইছইন, "look like BD", মানে বাংলাদেশ। জি অয়, আমরার বাঙালি যেখানেও যাইবা বাংলাদেশ বানাইলিবা। আমরার ওয়ার্ল্ডর সব দেশেও বাংলাদেশ বানাইলছি। আমরার অনেক অ্যাডমিন জয়েন অইছইন, জুবের ভাই জয়েন অইছইন। আমরা অনুরোধ করমু আপনারা সকল অ্যাডমিন ভাইয়াইন্তরে কউক্কা জয়েন অইবার লাগি। আর শেয়ার করতে ভুলবা না আপনারা সবাই। তো আমরা অনকু বার চাইরাম ফাইনালর লাগি, আপনারা দেখতা পাররা অনেক দর্শক আছলা, অনকু একটু কমি গেছইন। আপনারারে ক্যামেরা একটু সাইডে দি কইরা আমরা দেখাইমু অনকুর দর্শক কেমন আছইন। সো আমরা অনকু আরো জাগাত আরামসে বুয়াত আছি, সো অনকু কুনু অসুবিধা নাই। অত অইল আগে আপনারারে উবাইয়া লাইভ দেখাইছি, অনকু দেখরা দর্শক এবো রইছইন, বাট আগ থাকি একটু কমি গেছইন, কারণ অইলো যেরা বিয়ান থাকি আইছইন, আস্তা দিন আছলা, সব টায়ার্ড আছলা। আর দেখতা পাররা আপনারা, আমরার বাংলাদেশর ফ্ল্যাগ ইংল্যান্ডর মাটিত কিলা ঝিলমিল ঝিলমিল করের রে ময়ূর পঙ্খী না, ওলা ঝিলমিল ঝিলমিল করের গ্রেট ব্রিটেনো আমরার দেশর ফ্ল্যাগ। আমরার অনেক ভাইয়াইন্তে বার চাইরা, কারণ অইলো ইনো মানুষ কমার উদ্দেশ্য অইলো গিয়া যেরা আরি গেছইন, তারা গেছইন গি, তারার যেরা আত্মীয় স্বজন বন্ধু বান্ধব আইছলা, লগে তো তারাও গেছইন গি। আর এই যেরা রইছইন, এরার মানুষ, মানে যেরা ফাইনালো আছইন, যেরার ফাইনালো রইছইন, এরা বার চাইরা ফাইনাল দেখতা। সো আশা করি আপনারাও ফাইনাল দেখার লাগি বার চাইরা অপেক্ষা কররা। আমরার ইনো আরো একটা প্রোগ্রাম আছলো, গানর প্রোগ্রাম, ইনো গিয়া দেখলাম বেশি তাল বালা নাই। আমরার মাইকো হুনরা তারা কইরো যেনে ফাইনালর মাত। সো আমরা ফাইনালো যাইমুগি, আমরা দেখিলিমু আমরার কুন ভাইয়াইন্তে কিতা কররা, ফাইনালো জিতবা। আর ফাইনালো যে জিতবা অবশ্য আমরা চেষ্টা করমু আপনারার লগে মাতাইবার লাগি, তারার খুশি দেখমু। আজকুর ইনো ফাইনাল যে ই নৌকা বাইচ জিতবা, ইংল্যান্ড খেলা অর, আপনারা জানইন। নৌকা বাইচ যেরা জিতবা, আমরা সবউ বাংলাদেশি, যেরা হারছইন সবাইও বাংলাদেশি। তো যেরা জিতবা অবশ্য আমরা তারারে দেখাইমু আপনারারে এবং আপনারারে মাতাইবার চেষ্টা করমু। আমরা সবাই শেয়ার করউক্কা, গেছে বারকুর লাখান সবাই মিল্লা। ইনশাআল্লাহ আমরার গেছে লাইভ দেখছইন, আমরার হাজার হাজার মানষে, প্রায় 100,000 মানষে আমরার গেছে লাইভ দেখিয়া হারছইন। আর ইনশাআল্লাহ ই লাইভো আমরা চেষ্টা করমু সব ভাই বন্ধু মিল্লা আমরার বাংলাদেশি যে যেখানো আছইন দেখাইবার লাগি। কিতা দেখাইবার লাগি? আমরা লন্ডন আইয়া আমরার বাংলাদেশরে ইয়াদ কইরা বাংলাদেশর বিভিন্ন জিনিস আমরা এবো মনো রাখছি, এবো আমরা একটা চালাইয়া নিরাম, ভবিষ্যতে আমরা আরো করমু। তো আপনারা যেরা মিডল ইস্ট থাকি, বাংলাদেশ থাকি জয়েন অইছইন, সবে দেখউক্কা আমরা লন্ডনর মতন জাগাত কিলা বেটাগিরি কররাম। তো আমরার দেশ বিদেশে যেনে গান আছে, আমরা হকল সিলেটি, দেশ বিদেশে বেটাগিরি। সো দেখউক্কা আমরার বেটাগিরি। আমরা এই মুহূর্তে আমরা নৌকা বাইচো, ও নৌকা, তিনটা নৌকা, তিনো নৌকাত ভাইয়াইন উঠি যিবা ফাইনালো যাইবার লাগি। সো দোয়া করবা, জানি না কে জিতবা, কে হারবা। কেউ দুদিন ও সুন্দর আস্তা নৌকা দেখা যার, উফরেদি মানুষও দেখতা পাররা। আমরার নৌকার মাঝে, তিনোটা নৌকার মাঝে দেখরাম আমরার বাংলাদেশর ফ্ল্যাগ লাগাইল আছে, 1 নম্বর, 2 নম্বর, 3 নম্বর। আর আমি নৌকা দেখানির মানি অইলো গিয়া, আপনারা যদি কেউ স্ক্রিনশট নিতা চাইন নৌকাগি, কারণ অইলো ই পিকচার আপনারা ফেসবুকো দিতা পারবা, সুন্দর লাগবো। আপনারা ফেসবুকো স্ট্যাটাস লেখতা পারবা যেনে গর্ব বুক কইরা যেনে আমরার সিলেট টু লন্ডনর লাইভ আর বার্মিংহাম আমরা নৌকা বাইচ দেখছি। যে যেখান থাকিও আপনারা দেখছইন, আশা করি ভালা লাগবো। তো চেষ্টা করউক্কা আপনারা শেয়ার করার লাগি, প্লিজ সবাই শেয়ার করউক্কা। আমরা ফাইনালর বার চাইরাম। কিতা খবর? ফাইনাল অইযিতো নি? আপনারা সবাইরে ইবার সালাম। আর আমরা বার চাইরাম ফাইনালর। আমরা দেখরাম ফাইনালো যেরা যেরা টিম যাইবা, নৌকা রেডি, আমরার ভাইয়াইন অলমোস্ট রেডি। আর ই যে জাগা, ই যে যেখানো বিলর একটা সময় আছে, টাইম সেট করা, তারা টাইম অইগেছে, তারা যাইবার গির লাগি, মানে ইখান বন্ধ করার লাগি। সো তারাও একটু ঘুরাতারা কররা, বেশি সময় লাগতো না, আমরা ফাইনাল দেখিলিমু। আর আশা করি আপনারা, আমার চশমাটা এটা খুলিলাই, আপনারা মনে করতা পারইন একটা আমার সানগ্লাস, আসলে একটা সানগ্লাস না, একটা আমি কানা। তো এটা আমার চকুর চশমা, বাট এটা অটোমেটিক কালা অই যায় বারা আইলে, সানগ্লাসর লাখান। তো আমরা বার চাইরাম ফাইনালো যাইবার লাগি, দেখি চাইন কিতা অবস্থা, আমরার ভাইয়াইন্তর ফাইনালর লাগি রেডি নি। আমরা অনকুন নিশ্চয় আপনারা দেখতা পাররা একটু দূর থাকি অন্য লাখান দেখাইরাম। আগে আমরা ঠিক অউ যেনে চাইর বইনাইন অনো বইয়া আপনারারে লাইভ দিছি। আর অনকু আমরা আরো একটু দূর থাকি দেখাইরাম। অনকুর দূর থাকি দেখানির মানে অইলো গি আমরা বইয়া বইয়া অনকু লাইভ কররাম, কারণ অইলো বিয়ান থাকি ইখানো আসলে খুব ক্লান্ত অইগেছি। এর লাগি অনকু আর আমরার কুনু টেনশন নাই, আমরা আরামসে দেখতা পারমু। ড্যানি ভাই কইছইন গ্লো ইন the সান, এরপরে মমতাজ আফা আগর লাইভো আছলা, অনকু কইছইন শেষ নি, শেষ নাই নি এবো? না আফা, শেষ নাই। আমরা ই লাইভ বেশি সময় থাকতাম নায়, অল্প, বাট আমরা ফাইনাল দেখতাম, আমরার কুন ভাইয়াইন কুন টিম জিতছইন ফাইনালো। সো ফাইনালর লাগি আপনারার এই লাইভটা দেখানি ছাড়ার উদ্দেশ্য অইলো গিয়া ফাইনালর লাগি। আর শেয়ার করউক্কা, যেরা জয়েন অইছইন শেয়ার করউক্কা প্লিজ। সবে দেখবা, যেরা আমরার বিদেশ আছইন, দেশো আছইন, আপনারার ওয়ালো দিলে আপনার আত্মীয় স্বজনে দেখবা, একটা বাদ কুনু জিনিস নাই। আমরা গর্বিত বাঙালি, প্রত্যেক দেশো আমরার বেটাগিরি। দেখউক্কা আপনারা, আমরা নৌকা বাইছো, আমরা ইংল্যান্ডো আইরাম। আমি বুঝলাম না, আমরার অনকু ফাইনালো যাইতা, কিন্তু আমরা দেখতাম পাররাম আমরার এক বইনাইন অকল ই নৌকাত উঠরা, বুঝলাম না কিতার লাগি। কুনু বইনাইন্তে যেরা নৌকা বাইচ করছইন, আগে দেখছইন আপনারা গেছে লাইভো, হেরার তো একটা শেষ, তারা আরি উরি গেছইন। এরা মনে কয় পিকচার তুলার লাগি গেছইন নি না কিতা? অয়, অয়। অয়, তারা নৌকাত ফটো তুলার লাগি গেছইন। আমরার জুবের ভাইয়ে লেখি দিছইন, ই বয়সো দেখরাম, wow, so nice. ভাইসাব, যে শার্ট টাই লাগাইছো, তো নাইস তো অবশ্য লাগবো। সো, আমরার Danny many proud এক বাঙালি, তাইন লেখছইন, I share, মানে তাইন শেয়ার করছইন। আমার জুবের ভাই এক ছোট ভাই আইছইন, তাইন ফ্রান্স থাকি, তাইন করতাল দিলাইছইন। ইংলিশে লেখো জুবের ভাই, জাভেদ ভাই, সরি, আমি জুবেল ভাই পড়িলিরাম। জুবেল ভাই আমরার অ্যাডমিন, হেইনর কিতা দেখি আমি পড়িলিরাম। ফাজ আলী আছইন, ওয়েল ডান লেখছইন। আর আমরা ফাইনাল লাগি গাইজ, বার চাইরাম, আমরার লগে থাকউক্কা, ফাইনাল দেখবা বার্মিংহাম ইংল্যান্ড নৌকা বাইচ। সো, আমরার যেরা ভাইয়াইন ফাইনালো যাইতা, এরা রেডি অইরা। আর আমরাও আপনারারে দেখাইবার লাগি রেডি। লগে আমরার চাচি আছইন, চাচির মনে কয় ভালা লাগে, লাইক দিরা। চাচি, আসসালামু আলাইকুম। আমরার রিপন ভাইর আম্মা, রিপন ভাইরে একটুক দেখাইলাই, কারণ যখন দেখরা। আসসালামু আলাইকুম, কিতা খবর? আম্মা ভালা আছইন নি? কিতা কররা? আর সবাই ভালা আছইন নি? আর সবে লাইক মারউক্কা, শেয়ার মারউক্কা বেশি বেশি করি। আর সবে জো করউক্কা, সাপোর্ট করউক্কা। আর চাচি, কিতা খবর? আপনে ভালা আছইন নি? আমরার দিনো আপনারারে দেখাইছি নৌকা বাইচ, কে কে দেখছইন আগর লাইভ আমরার। অতকা সাদা বেটা এগু, হাফ প্যান্ট পিন্দা, শরমও নাই করে দি বই রইছইন। যাই হোক, আগে আমরা যে লাইভ দেখাইছি, আপনারা আশা করি সবাই এনজয় করছইন, আমরাও লগে এনজয় করছি, কারণ অইলো এই প্রথমবার নৌকা বাইছো আমি একজন আইছি, আর হয়তো অনেকজনে আপনারা সিলেট টু লন্ডনর মাধ্যমে দেখতা পারছইন আমরা দেশ বিদেশে কিলা বেটাগিরি কররাম। সো বেটাগিরির শেষ নাই, আমরার সিলেটি এবং বাংলাদেশি দুনিয়ার যে যেখানো আছি, বেটাগিরির শেষ নাই আমরার। আল্লাহর লাখ লাখ শুকরিয়া, আলহামদুলিল্লাহ। আল্লায় আমরারে এই সুযোগ দিছইন, প্রত্যেক দেশে দেশে আমরার দেশর জিনিস অকল আমরা ধইরা রাখতাম পারছি। যেরা আমরার বাপ চাচা আছলা, খেলনা দৌড়াইছইন, একে অন্যর লগে মজা করতা পারছইন, ফুর্তি করতা পারছইন। এই জিনিসটা আমরা, এই কালচারটা আমরা ধইরা রাখছি। আমরা গ্রেট ব্রিটেন, ইংল্যান্ডর লাখান এক দেশো আমরা এই জিনিসটা ধইরা রাখতা পারছি। এর লাগি আমরা খুব গর্বিত। আমি একজন গর্বিত, আশা করি আপনারাও গর্বিত। আমি একটুক মাতরাম, আপনারারে টাইম পাস করাইরাম, কারণ অইলো আমরার অনেকজনে মেসেজ দিরা, আমি আইয়ার, আমরার ই ভাইয়াইন যেরা ফাইনালো যাইতা, এরা রেডি অইরা। কারণ অইলো নৌকা বাইচ, নৌকারে ওপারে নিবা, এরপরে আমরা ফাইনালটা দেখার লাগি, এরপরে আমরা লন্ডন যাওয়া লাগবো। আপনারারে কই আস্তা গেম যখন দেখাইলাম, ফাইনালটা তো না দেখলে কিলা লাগে। লগে লগে থুড়া কমেন্টও পড়িলিমু, আপনারা কমেন্ট করউক্কা। এই লাইভও আমরা দেখতা পাররা খুব আরামসে বইয়া আমরা দুইও ভাই, খানা দানা অইছে, সকলতা অইছে, রেস্টও অইছে। আরামসে ইবার কমেন্ট পড়তাম পারমু, আপনারা কমেন্ট লেখউক্কা, আপনারার মনের কথা কউক্কা। আপনারা যেরা বিদেশ বাড়ি আছইন, যেরা আমেরিকা আছইন, মিডল ইস্ট আছইন, ইংল্যান্ড তো যেরা আছইন, ইনো বেশি অংশ আমরার লগেও আছইন। আমরা জানতাম চাইরাম আপনারার গেছ থাকি, যেরা বিভিন্ন দেশো আছইন, আপনারার কিলা লাগের? যেনে ইংল্যান্ডর লাখান একটা দেশো আমরার দেশর জিনিস আমরা চালাইয়া যাইতাম পাররাম, যেটা আমরার বাপ চাচায় কইরা গেছইন আগর আমলো, বা অনকুও এবো বাংলাদেশর সুরমার নদীত অনেক লাম্বা লাম্বা নৌকা বাইচ অয়। যেমন আমি অত কইতাম চাইরাম, আমরার দেশর এই কালচারটা আমরা বিদেশো আমরা রাখতাম পারছি ধইরা। আর দেশ থাকি আপনারা যেরা দেখরা, অবশ্য আমরার লাগি দোয়া করবা, যেরাও আমরা বাংলাদেশি যে যে দেশো আছি, আমরা আমরার কালচারটা, আমরার দেশর হায়া মায়া সব সময় যাতে আমরার লগে থাকে। আমরা বিদেশ থাকলাম করি কিতা অইলো, আমরার দেশর হুটকির চাটনির গেরান শইল্লো থাকতে অইবো। আমার একটা তো আছে, কারণ অইলো আমি এই গেঞ্জিটা খুললা আমি উন্দালো নিয়া থই, উন্দাল, দে উন্দালো নিয়া থই, উন্দাল আমরার কিচেনরে কয়। সো ইটাত আসলে মাঝে মাঝে হুটকির গন্ধ অই যায়, বুঝছইন নি? আমি একটুক লেজি মানুষ, ঘরো গিয়াও ডাইরেক্ট উন্দালো হামাই যাই, কিচেনো, পেটুক লাগি যায় তো। ইমরান খান ভাইয়ে লেখছইন, "বালা লাগের ভাই", বাখরাইন থাকিয়া। আপনারা লগে লগে আমরারে জানাইবা, গেছে লাইভ আপনারার কিলা লাগছে। আর এই লাইভ তো অবশ্য বালা লাগবো। আর কে কে শেয়ার করছইন জানাইবা। আর নাইস লাগছে রে, কে কে কইবা। রুহেল ভাইয়ে লেখছইন, "খুব বালা লাগের", দুবাই থাকিয়া। Thank you. Mamata আফায় লেখছইন, গেছে গি কমেন্টটা, দেখি আমি বার পাইনি। উন্দাল, ইয়েস, উন্দাল। আমরার দেশো, মানে, ইনো তো আইছি, আমরার দেশর ইয়াদ মনো অইছে, ইনো অনেকটা দেখরাম নৌকা বাইচ বিভিন্ন, তার মানে আমরার দেশর কালচার, অনেক দেশর, আমরার সব সিলেট ডিস্ট্রিক্টর সব এরিয়ার মানুষও আছইন। এর লাগি দেশি একটুক মাত, দেশি একটুক স্টাইলে উন্দাল কই দিলাম, আপনারা কেউ মাইন্ড করবা না। আর যেরা উন্দাল বুঝছইন না, এরারে আমি বুঝাইয়াও দিছি কিচেন। আমি আসলে টায়ার্ড, আমরা যাইতাম গি অইবো। আর আমরার আরো এক আফায় কিতা করছইন, আমরারে জানাইছইন। আফা ধন্যবাদ। আমরার আনহারা বিবি শেয়ার করছইন বার্মিংহাম। বার্মিংহাম লেখলা কেনে আফা? আপনে তো থাকইন লন্ডন আমার জানা মতো। সো ই আমরার শাহিন ভাইর কিতা, শাহিন ভাই কইরাম, ফাহিম ভাই। ফাহিম ভাইরে দেখছি, তাইন ঢুল বাজাইছইন। ধন্যবাদ আপনে শেয়ার করাইবার লাগি এবং জানাইবার লাগি। আমরার রিপন ভাইর আম্মায় একটা মেসেজ দিছইন, আমি অনুরোধ করমু রিপন ভাইরে পড়ার লাগি। বাবাজি, একটু সালাম, আমি বালা আছি। জি, বালা আছইন, বালা থাকউক্কা, আর দোয়া করবা আমরার দায়। সহি সালামতে গিয়া লন্ডন ফস্তাম, দোয়া করবা, আর আছি, আর দোয়া করবা, ওকে। Thank you Ripon ভাই। ওকে, আমরার মমতা আফায় লেখছইন, নাম উল্টা পাল্টা কইলে আমারেও গাইল্লাইবা, মমতাজ, ওকে, সরি, মমতাজে কইছইন, "ওই ঠিক আছে, সুন্দর লাগের ভাই।" ধন্যবাদ আফা, আপনার সুন্দর লাগার লাগি, আর সুন্দর যখন লাগছে আপনে অবশ্য শেয়ার করবা। আরো যেরা বইনাইন আছইন, আপনারার কিলা লাগলো যেনে এই নৌকা বাইচ আমরার ভাইয়াইন যেরা ভাইয়াইন্তে বাপ চাচাইন্তে আগর আমলো কইরা গেছইন, এবো ধইরা রাখছইন আমরার ভাইয়াইন্তে। আর লগে আমরার বইনাইন্তরেও সুযোগ দেওয়া অইছে। আপনারা দেখছইন বইনাইন্তেও নৌকা বাইচ করছইন। নৌকা বাইচো তারা দুই মহিলার টিম আছলা, দুইটা নৌকায় বাইচ অইছে। তারা হার জিত তো আছে সকল গেইমো। সো আপনারা দেখতা পাররা ফাইনালর লাগি আমরার ভাইয়াইন হলুদ কালার টিম, তারার টিমর নাম আমি জানরাম না, বাট হলুদ কালার আর blue colour team তারা ফাইনালো আইছইন। সো আমরা দেখিলাই কে কে ফাইনালো আইছইন আর কে জিতছইন আর কে হারছইন। আমরা মাতাইবার চেষ্টা করমু, যেরা জিতবা এরারে মাতাইবার চেষ্টা করমু। না, না, যেরা হারবা তারারেও মাতাইবার চেষ্টা করমু, কারণ অইলো তারা বেজার অইযিবা, তারা হারছইন করি। না কিতা ভাইসাব? সকলরে মাতাইবার চেষ্টা করমু। জি অয়, আমরার এক ভাইয়ে আমার মাত হুনরা আর মনে মনে মুস্কি মাররা। তো দেখউক্কা, আপনারা কিতা কুনু টিমর আছলা নি? আচ্ছা, ইনজুরি ক্লেইমো। আপনার অইছইন নি কেউ ইনজুরি? তো আমরার ই ভাইয়াইন্তর আশা ফুরছে না। আমরার ই ভাইয়াইন আইছইন, কেউ দুইজন ইনজুরি অইয়া থাকইন, তারারে লুক আফটার করার লাগি, তারারে দেখিয়া রাখার লাগি। সো আল্লার হুকুমে ইনো কেউ ইনজুরি অইছইন না। সো ভাইয়াইন তো বেশি ক্লান্ত নায়, বইছইন আমরার ধারো, আমরার মাত হুনরা, আমার কাঁচা কাঁচা বাঙালি হুনরা তাইন। ওকে, রনি ভাইয়ে লেখছইন, ওকে। সো দেখতা পাররা, বাইচ্চাইন্তে ইনো অনেক বাইচ্চাইন্তে এনজয় করছইন, নৌকা বাইচ দেখছইন। আর আমরা খুব গর্বিত যেরা আমরার বাইচ্চা কাইচ্চা সকলরে আমরা এই একটা আমরার দেশি একটা কালচার আমরা দেখাইতাম পারছি তারারে, যে একটা আমরা দেশো কইরা থাকি, বিশেষ করি সুরমা গাঙ্গো। অনেক নৌকা বাইচ অয়, আমরা সবেউ জানি। এই দেখউক্কা, আমরার ভাইয়াইন রেডি অইযিরা ফাইনালর লাগি। আমরার খালেদা আফা আছইন, হা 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 হা, আমারে লইয়া হাসরা নি না অউ ভাইরে লইয়া হাসছইন জানি না। জসিম উদ্দিন ভাই আছইন, আইয়া কইছইন হাই। হাই জসিম ভাই, আপনে কুয়াই থাকি লেখছইন, ই বয়সো আমরারে জানাইবা। আমরার ভাইয়াইন দেখউক্কা কত এক্সাইটিং, তারা খুব খুশি, তারা ফাইনালো গেছইন। জানি না তারা হারবা নি না জিতবা, হারলে তো কানবা, আর জিতলে তো 1000 পাউন্ড পাইবা। আর যেরা সেকেন্ড থাকবা, তারারও এ পুরস্কার আছে, নো প্রবলেম। তারা 700 না 800 পাউন্ড অয়ে থাকবো সেকেন্ড যেরা আইবা। দুই দল তনে তো দুই দল তনে এক দল ফাইনালো যাইবা কিতা? This is final. আরো দুই টিম রইছে। সো, আপনারা দেখতা পাররা, ইনো তিন টিম আছে। সো, এক টিম অইলো গিয়া ব্লু কালার আর সাদা কালার, মানে নীল সাদায় যে লাইন লাইন, অউ অইলো গিয়া এক টিম। আর একটা নীল কালার আছে, ব্লু কালার। আর একটা তারা আরক পার্টি আছইন নিচে, আপনারা দেখতা পাররা, অরেঞ্জ কালার আর লুঙ্গি ফিন্নো। সো, একটা সেমিফাইনাল, আসলে তুক্কু আমার ভুল অইগেছে। আর উপরে আপনারা দেখতা পাররা, ভিউয়ার্স অকলতে দেখরা, দর্শক অকল। ওকে, ফাইনাল কুন টাইম? অনকু ফাইনালো ভাইসাব রেডি অইযিরা, তিন টিম বাকি রইছইন, তিন টিমর মাঝে অনকু যাইরা দুই টিম, অউ দুইও টিম বাদে আমরা ফাইনালো যাইমুগি, বাদে এক টিম হারি যিবা, মাত্র দুই টিম রইবো ই বয়সো। আশিক আলী আছইন, জুবের ভাইয়ে কিতা লেখছইন, আপনারার কমেন্ট খুব ফাস্ট যার, আপনারা সবে সুন্দর সুন্দর কমেন্ট করউক্কা। অউ তিন টিম বাকি রইছে, জুবের ভাইয়ে কইছইন, "বস কিতা খবর?" কারে বস ডাকরা আল্লায় জানইন, বস তো আমরার একমাত্র একজন অউ আল্লাহ। আমি যেখান কই, আমি কেউরে বস ডাকি না, শুধুমাত্র আল্লাহ অইলা গিয়া আমার বস। তো অউ দেখউক্কা, ই যেরা দর্শক আপনারা দেখতা পাররা ওয়ালর উপরে বেড়া, বাউন্ডারিজ একটারে কয় আমরার দেশো। সো তারা ভিউয়ার্স, দর্শক কম অউ কারণে, বিকজ আগে অনেক নৌকা আছলো, অনেক দলর মানুষ আছলা, আত্মীয় স্বজন, পরিবারর মানুষ সব আইছলা দেখার লাগি। সো যেরা যেরা হারি গেছইন, হেরা নিজেও গেছইনগি এবং তারার আত্মীয় স্বজনও বাড়িত, ঘরর বাসাত গেছইনগি। আর আপাতত যেরা রইছইন খেলা দেখার লাগি, অউ তিনো টিমরও মানুষ, অউ তিনো টিমরও আত্মীয় স্বজন, ফ্রেন্ড, বন্ধু আপনারা দেখতা পাররা, তারা উবাইয়া খেলা দেখরা। আপনারা নেক্সট ইয়ার যেরা ই বছর আইছইন না ই বয়সো, নেক্সট ইয়ার আইতা আপনারা ভুলবা না। কেনে? বেশি করি আইবা, এনজয় করবা, এনজয় অবশ্য করতা পারবা। ইনো আস্তা দিন আইলে বাচ্চাইন লইয়া আউক্কা, পরিবারর যেছা লোক লইয়া আউক্কা, আপনারা এনজয় করতা পারবা। ইনো আপনারারে আরো একটা জিনিস দেখাইমু আমি, কিতা এনজয় করতা পারবা। যেমন আপনারা দেখতা পাররা মেলা, মানে, ইকানো নৌকা বাইচ অনর, আপনারা ঠিক ডাইন দিকে খেয়াল করবা, অউ যেনে বাউন্ডারি আছে যেখান থাকি মানুষে উবাইয়া দেখরা। আর ইনো আমরা খালর ফাল দেখরা, খালর, সরি, ইকান খাল না, ইকানরে কিতা কইন, বিল। বিলর ওপারে একটা বিল্ডিং দেখতা পাররা সাদা, আরো একটা সাদা ঘর দেখা যার। অউ দেখউক্কা ছোটো, একটারে কিতা কইন, বাংলাদেশো টাট্টির লাখান দেখা যার। সো, অউ অনো আমরা একটুক জুম দুজিন মারি, অনো অর মেলা, যেখানো স্টেজ বানছইন, গান অর, আমরা অনো গেছলাম, থুড়া খানি টানিরও ব্যবস্থা আছে, আমরা খাইয়া টাইয়া আইছি। মিস কররাম ভাই, জুবেল ভাইয়ে লেখছইন। ওকে জুবেল ভাই, আমারে মিস কররায় না রিপন ভাইরে মিস কররায় কইও। দুঃখিত, একটু ক্যামেরায় কাঁপছে জুম ইন করতে। ওকে, আমরার রাত্রি চাই না কিতা লেখছইন, I love Sylhet. আমরার রাত্রি চাই, খালি সিলেট বালা পাইন, আর কেউ বালা পাইন না। ওকে, ধন্যবাদ আপনে আপনার মনের কথা জানাইবার লাগি। সো দেখতা পাররা, অনকু যে দুই টিম যাইরা, অবশ্য এক টিম হারি যাইবা, আর যে টিম হারবা বাদে আরো দুই টিম রইবো। অউ তিনো টিম আপনারার সামনে দেখতা পাররা। এক টিম অইলো গিয়া বাম সাইডে দি আছে, তারা আটরা, ব্লু কালার, নীল গেঞ্জি ফিন্নো, ব্লু কালার, অইলো গিয়া আরক টিম মাঝখানো। আর নাও আপনারা দেখতা পাররা অরেঞ্জ কালার যে টিম, নৌকা বাইচো উঠি গেছইন। সো, এনতাইনও শেষি মেশি রইছইন। ওকে, মিজান ভাইয়ে লেখছইন নাইস, তাইনর বালা লাগের। সো, বালা লাগের যখন অবশ্য নিজাম ভাইয়ে শেয়ার করবা, ওয়ালো আপনার দিবা। কারণ অইলো, আমরা দেখউক্কা, কেনে শেয়ার করতাম না, গর্ব কইরা আপনারা ই লাইভ শেয়ার করবা, আপনারা দেখাইয়া দিবা আমরার, বিশেষ করি আমরার বাংলাদেশি যে যেখানো আছইন। আরো কদিন আগে আপনারা দেখছইন আমরার ফেসবুকর মাধ্যমে আমরার সিলেটি কমিউনিটি নিয়া বিভিন্ন কথা কওয়া অইছে। সো তারাও দেখবা বিভিন্ন দৃষ্টিকোণ আমরার ভাইয়াইন্তে, যেনে আমরার সিলেটি অকল দেশ অউক আর বিদেশ অউক, আমরার বাপ চাচায় আগর আমলো যেটা আমরা কইরা গেছি, আমরার এই ঐতিহ্য আমরা ধইরা রাখছি, এবলা দেশো থাকি আর বিদেশ থাকি আমরা সব সময় কইরা যাইরাম। আমরা একটা সব সময় কইরা যাইরাম, আমরার জিনিস আমরা রাখরাম। আমরার জুবের ভাইয়ে কইছইন, "wow, so nice", ধন্যবাদ। এরপরে আলম মিয়া ভাই আছইন, ওই নাইস কইছইন। যেরা নাইস কইরা শেয়ার করউক্কা। আমি দেখরাম অনেক ভাইয়াইন্তে প্রবাসী বয় জুবের, আপনারা কয়েক নাম আইছে, আপনারা যেরা শেয়ার করছইন, যেরাও শেয়ার করইন, আমরার নাম দেখায় আপনারার। আপনারা সবাইরে ধন্যবাদ, আপনারা যেরা শেয়ার করছইন। তো আপনারা দেখরা নৌকা ভাসাই দিরা, নৌকা ভাসানির পরে তারা যাইবাগি হউ মাথাত, যেখান থাকি স্টার্ট অয়। আর আপনারা কে কে দেখছইন আমার নৌকা বাইচ, আমিও একটা নৌকা বাইচো গেছলাম, জিতিয়া আইছি 1 নম্বরে। সো বাদে মনে অয় তারা হারি গেছইন, আমি আর কইতা পারি না। তারার মানুষ শর্ট আছলো, তো তারা আমারে কইছইন, সো আমি তারারে গিয়া কিতা করছি, চেষ্টা করছি তারার টিমরে পুরা করার লাগি। সায়েদ রাজু ভাইয়ে লেখছইন, "ওয়াও, নাইস।" ধন্যবাদ ভাই, আপনে সুন্দর মতামত জানাইবার লাগি, আশা করি আপনার ভালা লাগে। এর আগে আমরা লাইভ করছি এক লাগা, এক ভিডিওত আমরা 4 ঘন্টা আছে, খুব এনজয় করছি আমরা সবে। যেরা দেখছইন না অবশ্য দেখবা, দেখার দাওয়াত রইল। সিলেট টু লন্ডন, আপনে দুদিন যাইন, বাংলায় লেখা দ্বিতীয় লন্ডন আপনে পাইবা। আমরার এই সিলেট টু লন্ডন মানি আমরা সবেও জানিলিছি, কারণ অইলো সিলেট টু লন্ডন জন্ম লইছে প্রায় বছর 4-6 মাস অইগেছে, সবে আমরা জানিলিছি। তো দেখতা পাররা আমরার নৌকা ছাড়ি দিছইন এক টিমে, আরো দুই টিম যাইরাগি। অউ তিনো টিমর মাঝে যেইন ফার্স্ট আইবা, এইন ফাইনালো, যেইন সেকেন্ড আইবা, এইনও ফাইনালো, আর 3 নম্বর তো দাগি হারি যাইবা। আমরার জুবের ভাই, হ্যাঁ? না, না, অত final, first, second, third. So, 3 নম্বর, তিনটা থাকে ফাইনালো। ইটা তো ফাইনাল, আগে মাইকো কইছইন হুনছি, ইটা ফাইনাল, অয়, অয়। আজাদুদ্দিন ভাই আছইন, লেখছইন, "আমরারে খুব ভালা লাগের।" অবশ্য ভাইসাব ভালা লাগবো, আমরার দেশি একটা জিনিস, দেশর একটা জিনিস, যেটা আমরার ময় মুরব্বি হারি আমল ধরি আমরার দেশো কররাম। অনকু আমরা বিদেশ বাড়ি বেটাগিরি কররাম, আপাতত আমরা বেটাগিরি কররাম ইংল্যান্ড, বার্মিংহাম। এই সিটির নাম অইলো গিয়া বার্মিংহাম। তো আপনারা দেখতা পাররা আমরার বেটাগিরি আস্তা দুনিয়াত কিলা চলের। কিতা খবর? আমার মাতে তো আপনে বোরিং অইরা না। আমি মাত রাখি অউ কারণে যাতে আপনারা বোরিং অইন না। আমি বের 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 করতে আছি, আপনারারে চেষ্টা কররাম। ওকে, সুন্দর সুন্দর কমেন্ট। আমরার অনকু ফাইনাল চলের, সো আমারে দেখি আপনারা লাভ অইতো নায়। আপনারা ফাইনাল দেখউক্কা, এই তিনো নৌকায় কিতা কররা, খালর পারো, খাল কইন নি বা বিলর পারো। তারা রেডি অইরা, এক নাও ছাড়ছইন না এবো, ই নাও এবো ছাড়ছইন না, আমরা দেখতা পাররাম। ওই তো, ওই তো কেউ দেখি কইন না। কারিম ভাইয়ে কইছইন, "very nice, I share Moin সাব।" মাই গো, আমি সাব অইলাম কোন দিন? দেখিস কিতা করে ভাই সাবে, আমারে সাব কইরা। ধন্যবাদ ভাই, আপনে সাবও কইবার লাগি এবং শেয়ার করছইন আমরারে জানাইবার লাগি। আরো যেরা শেয়ার করছইন ভাই, প্লিজ জানাইবা। আর লাগের আমরার লগে 400-500 মানুষ আছইন, আপনারার কেউর কিতা ভালা লাগের না নি? ভালা লাগলে লাইক দুই চাইরটা দেইন জানু। তে আমরা আরো এক্সাইটিং অইমুনে, দেখাইমুনে আপনারে, অউ দেখউক্কা আরো সুন্দর সুন্দর কইরা আপনারা দেখতা পারবা। অউ দেখউক্কা, আমিও এক সময় গেছে ভিডিওত, আপনারা যেরা আমার বাইচ দেখতা চাইন, দেখতা পারবা। গেছে ভিডিওত আমি ওই নৌকা বাইচো আছলাম, অউ অলা একজন মাঝখানো আমি আছলাম। মারছি, হাই হুপ্পুর মারছি। তবে অনকু আমরার ই ভাইয়াইন যাইরা ফাইনালো। আরাফাত আলী ভাইয়ে লেখছইন নাইস, সবেউ নাইস কইরা, ধন্যবাদ। আর আমরা দেখি আরো বাকি নৌকা কই গেল। সো, অউ অইলো গিয়া একটা, বাকি নৌকা, অউ আরক নৌকা আছইন, তাইন তাইন হফারে যাইরা, কারণ অইলো হফার থাকি তো নাই বা বাইয়া বাইয়া চুপ মাইরা আইতে অইবা অফারে। এই দেখউক্কা কত সুন্দর লাগে, আমরার দেশর পতাকা উড়ের ইংল্যান্ডর মাটিত, এর মাঝে নৌকা বাইছো। ওই তো, ওই তো, ওই তো! Make some noise! ওকে, আমরার জুবেল ভাইয়ে লেখি দিছইন ওই তো আমার লগে। ধন্যবাদ জুবেল ভাই। আর আশা করি আমরা সবেউ এনজয় করমু ই লাইভটা, কারণ অইলো একটা অইলো গিয়া ফাইনাল। আমরার আগেদি যে নৌকা একটা অলরেডি গেছইন গি তারা হফারে, দেখতাম পাররাম, বেশি জুম মারা আরো আইওই। সো আমি অনকু তিনো নৌকা অনো ধরাইলাই। আমরা ই গেম আসলে মিস করতাম চাইরাম না, আমরা বালা টিকে দেখতাম চাইরাম। ওকে, হুসেইন আহমদ ভাই লেখছইন, "ওয়াও, নাইস, ধন্যবাদ।" আপনারা শেয়ার করউক্কা, আরো আমরার অনেক মানষর দরকার। আমরা বেটাগিরি আমরা যেনে কররাম, আমরার বাংলাদেশি যে যে দেশো আছইন, দেশো অউক্কা, বিদেশো অউক্কা, সবে দেখতা, কেউ মিস করতা না। তো আমরা সবার গেছে ফোঁছাইতাম অইবো। অনকু লাইভ দেখরা, অনকু যে লাইভ দেখরা, আমরা সিলেট টু লন্ডনে আপনারা যেনে 500-600 মানুষ আছইন, আপনারার গেছে আমরা ফোঁছাইছি সিলেট টু লন্ডনে, লগে আছইন আমরার কিতা ভাইসাব, হেরান অই গেছো নি? আসসালামু আলাইকুম। খালি সালাম মারইন দেখলেও আপনারা। যা খবর আর? আমরার রিপন ভাই ঘুমাইছইন না। তো আমরা এই যেনে যেটাও আপনারা এনজয় কররা, যতখানো ভালা লাগের, এই লন্ডনর মাটিত আমরার এই যে নৌকা বাইচ একটা আমরা আপনারার গেছে তুলিয়া ধরছি। তো আপনারার দায়িত্ব আমরার বাংলাদেশি যে যেখানো আছইন সবার গেছে আপনারা তুলিয়া ধরতা। আপনারা কোন কোন দিন? ওকে, আমরার এক ভাইয়াইন্তে মনে হয়, তারার অনো মনে হয় তারার নৌকা একটা আছে, তো লেখছইন, আর আমরার দেখরাম আমি কমেন্টটা, রিপন কিতা কইলায়? রুকন তালুকদার কই? আমারে কমেন্টটা দেখাইলাও। সো, কই গেল? ওকে, রুকন তালুকদার ভাইয়ে লেখছইন, আমরা উইন করমু। ভাইসাব, আপনারা কোন নৌকা ইনো আমরারে একটু কইবা। ইনো দেখরাম আমরা ব্লু কালার এক টিম আছে, লাল কালার এক টিম আছে, অরেঞ্জ কালার এক টিম আছে, আর ব্লু কইলাম, অরেঞ্জ কইলাম, আর সাদা এক টিম আছে। সো আপনে কোন team? White, orange না ব্লু, নীল কালার, আমরারে জানাইবা। সো দেখতা পাররা আমরার ভাইয়াইন অকল নৌকা লইয়া, তিনো নৌকা লইয়া হফারে গেছইন গি, হফার থাকি বাইচ মাইরা আইবা। আপনারা ডাইন দিকে দুদিন চাইন, অনো এক নৌকা আছে, তারা কইয়া দেইন যেনে তিনো নৌকা বরাবর অইছে নি, মানে সুজা অইছে নি, তিনোখান এক হাঙ্গাইরে আছে নি, লাঙ্গাইরে না হাঙ্গাইরে কইন। তো এরপরে তারা যে সময় কইন যেনে গো, তো বাদে মারইন বাইচ, মারি মারি ও সাইডে আইন। সো দেখতা পাররা তিনো নৌকায় গিয়া অনো লাইন ধরবা, আর বাদে এইনতাইন কইয়া দইবা গো। সো এরপরে এইনতাইন আইবা। এইনতাইন আওয়ার পরে দেখা যাইব কে আরলা আর কে জিতলা। আমরা অনকু একটু আমরার দর্শক দেখিলাই কেমন আছইন। ফাইনাল তো এর লাগি দর্শক অকলতে বড় ধ্যান দিয়া দেখরা আপনারার লাখান। ফাইনাল নৌকা বাইচ। জুবের ভাই দেখরায় নি, নৌকা বাইচো গেছো নি? আমি মনে হয় 10-11 থাকতে আমি নৌকা বাইচ একবার মারছিলাম দেশো লন্ডন আইবার আগে। আর অউ মনে হয় মারলাম অউ সেকেন্ড বার নৌকা বাইচো। জানি না আপনারা কে কে নৌকা বাইচো কিতা করছইন। আসলে খুব কষ্টর, কারণ অইলো জানের দিকে মানষে চাইন না যে সময় আরা জিতার ব্যাপার, তো এর লাগি বেজান মারা লাগে বইটা। আর আইজকু আমার সবচেয়ে ভালা লাগছে আমরার বইনাইন্তে যে সময় নৌকা বাইচ করছইন, তারা এমনে শখর লাগি করছইন। তারারে আমরা গেছে ভিডিওত মাতাইছি, আপনারা দেখবা যেরা বইনাইন্তর নৌকা বাইচ দেখতা। আমরার সিলেট টু লন্ডন বাংলায় লেখা দ্বিতীয় লন্ডন আছে, অথবা বাংলায় লেখা দ্বিতীয় লন্ডন ইংলিশে লেখা আছে, আপনারা অউ পেজো পাইবা। তো দেখউক্কা, ই যেরা এবো আছইন, দেখার লাগি বাকি, অউ তিনো নৌকারও আত্মীয় স্বজন সকল দেখরা, এরা কুন বালার নৌকা চাইরা আইবা। আমার অউ বাংলাদেশর পতাকা দেখলে তো আমার মন ভরি যায়, ভাই বইন অকল, কি সুন্দর লাগের আমার দেশর পতাকা ইংল্যান্ডর মাটিত উড়ের। আমরা বাঙালি অকল, বিশেষ করি সিলেট ইনো, সবাই নৌকা বাইচ মাররাম, সব দেশি অনেক আত্মীয় স্বজনর লগে দেখা অর। আর আপনারারে আমরা গর্বিত, আমরা আপনারারে দেখাইতাম পাররাম। বড় ভাই অকল, ইনো কুন কুন টিম আছে আপনারা জানইন নি? টিম শাহজালাল আর ওল্ডহাম গ্লাডিয়েটর সামথিং, আর একটা হলো সিলেট স্পোর্টিং। ওকে, আপাতত যে দুইটা চ্যাম্পিয়ন হইলো শাহজালাল। শাহজালাল, অনকু শাহজালাল আছইন। সো গেছে বার যেরা উইন করছিলা শাহজালাল, শাহজালাল আর এক টিম আছইন, আর ওল্ডহামর, ওল্ডহাম ম্যানচেস্টার পড়ছে। সো ওল্ডহাম ড্রাগন আর এক টিম, ওল্ডহাম আর আরোকটা কিতা কইলা? সিলেট স্পোর্ট ক্লাবর আরোক টিম। অউ তিনো টিমে মাইরা আইরা, আমরা দেখিলাই সামনে দি গিয়া। আমরা দেখিলাই সামনে দি গিয়া, তারার কিতা অবস্থা, তারা লাইন ধরিলাইছইন। ভিউয়ার্স অকলতে, দর্শক অকলতে বার চাইরা, আপনারাও বার চাইরা, আমরাও বার চাইরাম, দেখিলাই আল্লায় কারে যে আরাইন জিতাইন। আপনারা প্লিজ যেরা আছইন শেয়ার করউক্কা, সকলরে দেখবার সুযোগ করি দেউক্কা। বার্মিংহামর টিম নি বা শাহজালাল। ইনশাআল্লাহ নেক্সট ইয়ার আমরা লন্ডনরও টিম লইয়া আইমু। আপনারাও লন্ডন নি? তো ইনশাআল্লাহ আমরা বানাইলিতাম, তারা তো আমরারে করে দি কইন। আমরার এক ভাইর ইন্টারভিউ লইছলাম, কইলা বার্মিংহাম অইলো গিয়া বাঙালির second biggest city, না নি? আর এক নম্বর কইছইন লন্ডনর। সো লন্ডনর টিম আমরার স্ট্রং একটা বানানির দরকার। আমরা একটা নিয়া মিটিং করমু নে। ইনশাআল্লাহ অইবো, আমরা লন্ডনরও বড়। যেরা আপনারা আমরার ভিউয়ার্স আছইন, সিলেট টু লন্ডনর দেখরা, আমরারে ইনো বাক্কা একটা শরম দেওয়া অই গেছে। আমরারে ইনো অনেক ভিউয়ার্স আমরা পাইছি, তারা কইছইন যেনে আমরার লন্ডন সিটি অইলো গিয়া বাঙালির সবচেয়ে বড় সিটি, লন্ডনর মাঝে, মানে ইংল্যান্ডর মাঝে। আর সেকেন্ড অইলো গিয়া বার্মিংহাম, আমরার বাংলাদেশি কমিউনিটি বেশি। তো আমরা লন্ডনর অবশ্য 1 নম্বর সিটি যখন, তাহলে আমরার লন্ডনর একটা বড় একটা টিম দরকার, যাতে সকল সময় জিততে কিতা করে। কামরান, কামরান ভাই আইছইন, সিলেট টু লন্ডন লেখছইন। আমরার সিলেট টু লন্ডন আপনার লেখা অইছে না, আমরার সিলেট বাদে মাঝখানো নাম্বার 2। আপনারারে দেখাই। আমি কথা কইয়ার, আমরার অনেক ফেক পেজ আছে। আমরার অউ লগো লাগাইল আমরার চাইরটা পেজ, অউ চাইরোটা ছাড়া আমরার কুনু পেজ নাই, যেটা উল্টা পাল্টা দেখবা। আমরারও ভাই, আমরারও দেখা দেখি পেজ খুলছইন, উল্টা পাল্টা মানষর ফোন নম্বর, সোন নম্বর দিয়া যেটা কররা, ইতার সবটার উত্তর দিবা একদিন। আমরার কিচ্ছু যায় আয় না। আপনারা আমরারে আরো famous Sylhet to London যত ভাইয়াইন্তে খুলরা, সিলেট টু লন্ডন দিয়া আরো বিভিন্ন দেশর নাম দিয়া আমরার পেজ আরো খালি বড়, আর আমরা খালি উন্নতর দিকে যাইরাম। সো আপনারা খেয়াল রাখবা, সিলেট নাম্বার 2, অউ দেখউক্কা, সিলেট নাম্বার 2, 3ও নায় অথবা টস্কারে 2ও নায়, বুঝছইন নি? তো আপনারা খেয়াল রাখবা, আমরার চাইরটা পেজ, ইংলিশে সিলেট টু লন্ডন লেখা, বাংলায় সিলেট টু লন্ডন লেখা, বাংলায় সিলেট দ্বিতীয় লন্ডন লেখা, ইংলিশে সিলেট দ্বিতীয় লন্ডন লেখা, চাইরটা পেজ। তো দেখউক্কা, নৌকা বাইচ অর, হায় উপর অইতে আছে, অইতে আছে, অইতে আছে, শাহজালাল, শাহজালাল আইছইন। মাশাআল্লাহ, মাশাআল্লাহ, কে অইতা, কে অইতা। অউ দেখরাম আমরা, হউ 1 নম্বর একে আইছইন, 3 নম্বর দুইয়ে আইছইন, আর 2 নম্বর আরি গেছইন। তো দেখতা পাররা আপনারা, শাহজালাল উন্নি ভাই সাব। বার্মিংহামর টিম। লাগা লাগা দুইবার। বার্মিংহামর টিম, শাহজালাল টিম আইছইন। অউ সাদা কালার যেনে টিম, আমরা অনো যাইতাম কি অইবো? লন্ডন পেজ থনে টিম এটা দেখো, আমরারে ভাই। ইনশাআল্লাহ ভাই সাব, ইনশাআল্লাহ। স্ট্রং টিম চাই। আমরা ইনশাআল্লাহ সামনেদি যাইমু। লন্ডনর কুনু টিম আয় না। ইনশাআল্লাহ আইমু আগেদি আমরা। ভাই, অগুনতা তুমি অনো থাকো, আর নাইলে বাদে লইয়া আইও। সো ভিউয়ার্স, আমরা যাইমুগি সামনের দিকে গিয়া আমরা দেখি আমরার ই যেরা ভাইয়াইন্তে জিতিয়া আইছইন, তারার লগে আমরা একটুক মাতি, দেখি তারা আমরারে কিতা কইন। আমরার লগে থাকউক্কা, আমরা সামনের দিকে যাইমুগি, আমরার লগে থাকউক্কা। সাফাত জামান লেখছইন বার্মিংহাম উইন, শাহজালাল এই টিমর নাম, যেরা অনকু উইন করছইন। আর চলউক্কা আমরা গিয়া সামনেদি গিয়া তারার লগে থুড়া মাতিলাই না কিতা ই বয়সো। একটা সেকেন্ড দেউক্কা, আমরা রেডি অই যাই। ওকে, রিপন ভাই রেডি? আমরার লগে থাকউক্কা আপনারা, আমরা আপনারারে সামনের দিকে লইয়া যাইরাম। যেরা আপনারা প্রথম থাকি, বিয়ান থাকি দেখরা আর জানতা চাইছইন কেরা উইন অইরা, আমরা তারার গেছে দেখি থুড়া মাততাম পারিনি, আপনারারে মাতাইয়া লইতাম পারিনি। ওকে। আপনারা উইন অইছইন নি ভাই সাব? ভাই সাব, কে উইন অইছইন? আপনারা নি? সেকেন্ড। আপনারা তো 1 নম্বরে আইছইন। সো আমরা বার করতাম চাইরাম, আমরা যেরারে দেখছি 1 নম্বরে আইছইন, তারা কইরা no, no. So দেখি আমরা কে আইলা 1 নম্বরে। আমরার লগে থাকউক্কা। আমরার লগে থাকউক্কা, যেরা 1 নম্বরে আইছইন, তারারে মাতাইবার চেষ্টা করমু, আর যেরা সবরেও মাতাইবার চেষ্টা করমু, আমরার লগে থাকউক্কা। আমরা দেখতাম পাররাম তিনো টিম নৌকা বাইচ মাইরা আইছইন, আর সবরে আমরা মাতাইবার চেষ্টা করমু। তারা এবো কইছইন না যেনে কে জিতছইন, বাট আমরা যতখান দেখছি, আমরার অউ ভাইয়াইন, আপনারা শাহজালালর নি? জি, টিম শাহজালাল। টিম শাহজালালর এক ভাই পাইছি, আপনার নাম কিতা ভাইজান? শফিক। সো অবশ্য অ্যানাউন্স করবা, আপনারা উইন অইছইন, আমরা দেখছি যে ইনশাআল্লাহ। আপনারারটা আগে আছলো, আমরা হুনছি যেনে গেছে বছরও আপনারা উইন করছইন। আমরা চ্যাম্পিয়ন আছলাম, জি। Reigning champion তারা। This year very close, so ইনশাআল্লাহ আপনারার টিম একটা বার্মিংহাম থাকি হুনছি, জি, আপনারা নি? জি। বার্মিংহাম থাকি। ভাই, দেশর বাড়ি জানতারি নি? জগন্নাথপুর। জগন্নাথপুরর ভাই। জুবেদা। শাহজালাল টিমর তারার নাম, আর গেছে বারও জয় অইছইন, চ্যাম্পিয়ন অইছইন, ইবারও অইছইন, মাশাআল্লাহ। আমরা দোয়া করি আপনারা সব সময় আপনারার কষ্ট আল্লায় লাগাইবা। আমরা আপনারার টিমর সবর লগে একটু মাতারি নি আমরা? জি, জি, কই মাতারো। কইবা নি, প্লিজ? আলী ভাই। সকলরে আনিলিবা। সো, আমরার যেরা ভাইয়াইন উইন অইছইন, আমরা তারার লগে মাতিলাই। আমরা দেখছি, এবো অ্যানাউন্স অইছে না করি কিতা অইলো। আমরা দেখিলাই যেনে, আমরা তো দেখছি যেনে কেরা উইন অইছইন, তারার নাও অনেক আগে দূরই আছলো, আমরা সবর লগে মাততাম চাইমু। দূরই মাতবা। আপনে কিতা ভাই সাব টিমর ক্যাপ্টেন নি? সো, আমরা দেখছি আপনারাও উইন অইছইন, আপনারার নাও অনেক আগে আছলো। সো, আমরা হুনছি গেছে বারও আপনারা জিতছইন, জি ভাই। এবারও জিতছইন। ভাই সাব, সকলরে যেলা ক্যামেরাত দেখা যায়, আপনারা, আমরা চাইলাম সবর লগে মাততাম। আপনারা খেয়াল করবা, ক্যামেরাত সবরে ধরের নি। সো, আমরা হুনছি গেছে বারও আপনারা জিতছইন, এবারও জিতছইন, মাশাআল্লাহ, কনগ্রাচুলেশন সকলরে। Thank you very much. Captain হিসাবে আপনে একটু পরিচয় দিলাউকা এবং বাদে আপনারা সবরে আমরা মাতিলিমু। আমার নাম আলিউর রহমান। আমরার টিমর নাম অইলো গিয়া টিম শাহজালাল। টিম শাহজালাল। টিম শাহজালাল। জি, লাস্ট ইয়ার আমরা ওই ফটো ফিনিশও শেষ করছি। ও বছর লাগে same competition, photo finish. অখনো কওয়া যায় না কে জিতছইন না জিতছইন, বাট ইনশাআল্লাহ আমরা মনে করাম যেন আমরাও জিতছি। ওই যে। আপনারা জিতছইন, আমরা দেখছি, আমরার প্রিয় সকল তো দেখরা, আপনারা অনেক আগে আছলা, এই জি। আচ্ছা, thank you. Thank you. আমরার ও ভাইরে মাতাইলিছি, আমরার ও ভাইরে মাতাইলিমু, সবর খালি নাম কইলাউকা, নাম কইলাউকা। My name is Amin. আমিন ভাই, হ্যাঁ। দেশর বাড়ি কই? দেশর বাড়ি নবীগঞ্জ থানা। নবীগঞ্জ থানা। জি। ও আরক ভাই আছইন, যারারে মাতাইলিমু আপনারা একটু পিছে যাইবা কি? নাম কইলাউকা ভাই। নজরুল ইসলাম। নজরুল ইসলাম ভাই, দেশর বাড়ি? ছাতক। ছাতক। আর কিলা লাগের আপনার যেনে সেকেন্ড বার আপনারা গেছে বারও উইন অইছইন, খুব ভালো, খুব ভালো লাগছে। খুব ভালো লাগছে না? Thank you. খুশি লাগে না আপনে? আলহামদুলিল্লাহ, খুব খুশি, খুব খুশি। আসউকা, সবে নু দেখরা আপনে খুশি নায়। না, আমরা খুশি। আমরার ও আরেক ভাই আইছইন, মাশাআল্লাহ, যে সুন্দর লাগে। ভাই, তো কি লেখা লাগে আপনারার সকল টিমর মাঝে আপনারার টিমর যেনে মানে সকলতা লাগে ডিফারেন্ট। জি, আমরা ডিফারেন্ট, জি। মনে হয় গেছে বার যেনে উইন করছইন, এর লাগি ওটার কিতা গেছে বার আমরা সমান ড্রেস আছিল। সমান ড্রেস আছিল। আচ্ছা, নাম লেখলে মনে হয় আরো ভালা লাগলো। জি, জি। মাইন্ড করবা না, নেক্সট ইয়ার, ইনশাআল্লাহ, next year. Next line. আমরা ইয়ে করমু। নাম লিখি দিবা, সুন্দর লাগবো। তো ভাইর নামটা পয়লা কইবা। আমার নাম মোহাম্মদ আবু তালেব, আমার বাড়ি অইলো বাংলাদেশ ছাতক থানা। ছাতক থানা, গ্রাম কউকা, আমরা গ্রাম অইলো সেওতরপাড়া। সৈতরপাড়া। জি। আচ্ছা। সো আপনে যেনে এই সেকেন্ড বার, গেছে বারও আপনার এই আছলা নি? গেছে বারও আছলা। সো কিলা লাগের সেকেন্ড টাইম আপনারা? খুব ভালা লাগের। সেকেন্ড টাইমও যেনে আমরা গেছি, বাট এবো মেক শিওর না, এবো তারা অ্যানাউন্স করছইন না, ভিউয়ার্স, আমরা আপনারারে যেলা কইছি, আমরা দেখছি তারা 1 নম্বরে আইছইন, আগে আছলা, বাট এবো অ্যানাউন্স অইছে না, বাট আপনারা মনে কিচ্ছু নিবা না, হয়তো দুদিন এরা অ্যানাউন্স করি দেইন যেনে অন্য দল হয়তো তারা গুসা অইতা পারইন, যেনে আগেও দেখা যার কিতা অইছে। সো আমরা একটু সামনে দি যাই কি না কিতা? সামনে দি গিয়া, ও ভাইরে মাতাইছি, আপনার নাম কিতা? আমার নাম অইলো এনাম। এনাম ভাই, দেশর বাড়ি? সিলেট দক্ষিণ সুরমা থানা। দক্ষিণ সুরমা থানা। জি, লালাবাজার। লালাবাজারর ভাই একজন, তো যেরা আপনারা আছইন লালাবাজার থাকি, ও দেখউকা আপনারার এক ভাই। চলউকা আমরা সামনে দি যাইগি, সামনে দি গেলে দেখতাম পারমু যেনে কুন টিম জিতছইন। সো আমরা যাইতাম ওই বনকু স্টেজো, যেখানো পুরস্কার দিবা। আমরার ভাইয়ে কইরা মাইকো, আর যেরা পুরস্কার নিবার লাগি করে দিয়াছইন, তারার আগে আমরা যাইগি। দেখি ভাই, এনতে আমরারে নি দিলাইন না? জি, জি, no problem, ভাই সাহেব। You most welcome to have it. Okay, so thank you. আমরা যাইমুগি, আপনারারে দেখাইবার চেষ্টা করমু, আমরা স্টেজো যাই। ইনো অনেক স্টল বইছে, অনেকজনে বিভিন্ন জাতর খানি লইয়া বইছইন। এরপরে খানির আছে, খেলার আছে, বাইচ্চাইন্তর লাগি খেলার অইয়া আছে। সো ইনো গাঙ্গর ওপারে অইছে নৌকা বাইচ, আর ইপারে অইলো গিয়া মেলা। আপনারা দেখতা পাররা, পরিবার লইয়া আইছইন, বাইচ্চা কাইচ্চা সকলরেও লইয়া আইছইন। সো ই সাইডে অইলো গিয়া মেলা, আর ইনো স্টেজও বানাইল অইছে। সো স্টেজও আমরা দেখমু, স্টেজও তুইল্লা পুরস্কার দেওয়া অইবো। ওই লাগে এক team orange colour গেঞ্জি পিন্দা আপনারা দেখছইন, আরো দেখউকা ইনো মেলা। Sporting club orange colour গেঞ্জি পিন্দা। আমরা উবাউকা, উবাউকা। ও মা। ভাই সাব, আপনারা কইন, আপনারা উইন করছইন? আমরা উইন করছি ভাই, আমরা তো জানলাম যেরা আছে কর্তৃপক্ষ তারা। আস্তা দিন বাদে অখন দেখলাম আপনারে, ভালা আছইন নি? জি ভাই সাব, ভালা। আমরার লাইভ চলের। আমি কইতা নি কিচ্ছু, কউকা চাইন। না, আমি আর কিতা কইমু, আমি তো আপনার পুরানা মানুষ, আমি তো শামসুল ইসলাম মনো আছে নি? জি, জি, জি। আচ্ছা, আমি আইছি অলরেডি কমেন্ট্রি থাকি। আমরা নয়বার আমি নৌকা বাইচ বাইছি, বাট আমি উইনও করছি, লসও করছি। আর আইজকে বাওয়ার লাগি আইছলাম না, আমার মামার টিম অইলো গি শাহজালাল sporting club, Sylhet sporting club. But আমি তারার লগে বাইছি নৌকা, বাইয়া আমরা উইন করছি। আর সিলেট টু লন্ডনরে লাইক দেউকা, শেয়ার দেউকা। Thank you. আমরা সামনে দি যাইগি। যাউকা, ইনশাআল্লাহ। এক একজনে এক একটা কইরা, এক এক কিতা টিম অইছইন। ভাইজান অকল, আপনারা কইলা আপনারা কিতা অইছইন, আরো কে কইলা, কে আমরা তো আমরা ভাই আমরা সিলেট আপনারা জিতছইন। আমরা কইরাম আমরা সিলেট sporting club, Birmingham, UK. ও দেখিলে। আমরা কইরাম যে আমরা উইন করছি। সো এখনো স্টিল ওয়েটিং কররাম আমরা তারা রেজাল্ট দিবার লাগি। আমরা যতখান দেখছি, আমরা দেখছি ও ভাইয়াইন আগে আছলা। ইয়াল্লা। আমার কাছে ভিডিও আছে। ভিডিও আছে, ভিডিও আপনার লাইভ কন্টিনিউ চলের। ওকে, অসুবিধা নাই, অসুবিধা নাই, আমার কথা কিচ্ছু যায় না ভাইজান। ভিডিও আছে, এরপরে কিতাও আছে, যেরা জজ আছলা তারা কইবা। তো আমরা দেখতাম পারমু, আমরার এক এক ভাইয়াইন্তে কইরা, এক একজনে কইরা, এক এক কিতা যার যে টিম উইন অইছে। তো আমরা সামনে গিয়া দেখমু কে আসলে উইন অইছইন আর কে পুরস্কার নিবা। তো আমরার লগে থাকউক্কা, আমরা আইছি স্টেজর ধারো। আমরা আপনারারে একটু মেলা দেখাই সামনর দিকে। অইলো গিয়া সামনো দেখতা পাররা আপনারা সপরিবার আইয়া সবে ইনো খুব এনজয় কররা। ইবাজু আপনারারে আগে দেখাইতা পারছি না, কারণ অইলো আমরা ক্লান্ত আছলাম। ভালা অইলো এক কিতায় আমরা আপনারারে তুলিয়া ধরছি। ইনো একটা টিল্লার মতন আছে, মানুষ উচাত থাকিও দেখরা, আপনারা দেখউক্কা। অনেক মাছ আছে আইছইন, সবাই এনজয় কররা। তো ইনো স্টেজো গান চলের, গান অনকু আশা কররাম আমরা কিতা করি দিবা, পুরস্কার তুলিয়া ধরবা। তো ইনো গান হুনার, গানও থুড়া আমরা হুনিলিমু, এরপরে আমরা পুরস্কার। অগুতা ধরো তুমি, মাতো। আসসালামু আলাইকুম। সরি। কিতা খবর ভাই বইন অকল? সবে গানও দেখাইরাম আমরা, গান দেখবা, বুঝছইন নি? আর আপনারা লাইক শেয়ার মারউক্কা বেশি বেশি করি, আর আমরা কমেন্ট পড়ার চেষ্টা করমু, আপনারার দোয়া করমু। আগুয়াই। ও, লগে আছি। বেগ ওগু। You gotta share. ভাই, আস্তে আস্তে চিপাই চিপাই মারিয়া যায় না। এক্সকিউজ মি, ভাই। পক্ষ থেকে সবাইকে ধন্যবাদ জানাচ্ছি আপনারা আমাদের সাথে থাকার জন্য। কুরবানহাটে যারা শিল্পী, যারা ক্রাফটসে কাজ করেছেন, যারা সহযোগিতা করেছেন, সবাইকে ধন্যবাদ। সব ভাবিরা আসবেন, আমাদের পুরো টিম আসেন, প্লিজ। ভাইয়া, পুরো টিম চলে আসেন, কারণ আমরা শেষ গান গাইবো। লীলাপু, লীলাপু আসো, আমরা সবাই মিলে শেষ করবো। সবাই, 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 আসেন। সব শিল্পী যারা আছেন, সব শিল্পী। রাজীব ভাই, লিটন ভাই, সুমি, সবাই, আমরা সবাই মিলে গাইবো। শেফালি আপা, সবাই আসেন, সবাই, সবাই আসেন, সবাই আসেন, সবাই আসেন। প্লিজ। শেষ গান, শেষ গান, তারপরে আমরা মঞ্চ দিয়ে দেব যারা ট্রফি, যারা আজকের যে মূল আকর্ষণ, যারা প্রতিযোগিতায় চ্যাম্পিয়ন হয়েছেন, তাদের হাতে আমরা দিব ট্রফি অনুষ্ঠানের জন্য। সুমি আপা, মৌসুম, সুমি আপা, শেফালি আপা কই ওনারা? হ্যাঁ, সবাই, সবাই, সবাই। আমরা, আমাদের পুরো টিম যদি আসে স্টেজে। হেরা কুগিলা কইতে। আচ্ছা, এই নে, খালা, তুমি স্টার্ট করো। দেখি, একজন একজন করে ডেকে আনো। আর কই সবাই? ভাবি অকল কই? ভাবিরা কই? ভাবিরা আসেন। ওই যে, ওই যে আসতেছে। Let's go! কোন মিস্তুরি নাও বানাইলো, কেমন দেখা যায়? ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। কোন মিস্তুরি নাও বানাইলো, কেমন দেখা যায়? ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খীর নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খীর নাই। আপনারা সবাই করেন। চন্দ্র সূর্য বন্ধা আছে Thank you very much. Thanks জানাই আবার আমাদের পূর্বনাথ এবং হেরিটেজকে এত সুন্দর একটি প্রোগ্রাম আয়োজন করার জন্য। এত আনন্দ করলাম, এত ফুর্তি করলাম। আমরা আবারও আশা করি নেক্সট ইয়ার করব। নিশ্চয়ই আপনারা দোয়া করবেন। আপনাদের দাওয়াত রইল, অগ্রিম দাওয়াত। ভালো থাকবেন। ওকে, thank you viewers, আমরার লগে আপনারা থাকার লাগি। আর অনকু আমরা আপাতত ইনো গান দেখার লাগি আইছি না, আমরার রেজাল্টটা দেখার লাগি আইছি নৌকা বাইচর। তো আমরার লগে থাকবা ইনশাল্লাহ। আমরা যাইমুগি অনকু result, one, two, one, two. কেরা উইন অইছইন নৌকা বাইচো, আমরা তারারে দেখমু। One, two, is this working? কেরা কেরা One, two. Can people clear the stage, please? ইনশাল্লাহ। Two very important people about to take the mic. Me and you. Absolutely. Wow, look at this crowd. One more song. So, too many good, one more song. One more song. গান দেখি চাই কিতা কররা তারা ভাইয়াইন্তে। Row, row, row your boat, right? Ladies and gentlemen, we got time for one more song. One more song, yeah. Or a rap. Absolutely. I'll drop you a beat. Yeah. গান অইব, এরপরে Oh, you're not doing it now? No, no, we can't do it. নৌকা Ladies and gentlemen, look at this crowd. So many beautiful faces. Has everyone had a good time? Yeah! What, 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 what? Has everyone had a good time? Yeah! What I'm talking about. I go by the name of Rochelle. I'm one of the founders and co-organizer of the Nouka Bais. We're in our ninth year, and I have to say, last year I thought we had a fast race. This year, it's been mad. And nobody even knows who the winners are. So all the teams are over there. You can see. Can we have a huge round of applause for all of our teams that have been competing? Amazing job. Well done, well done, well done. We've had from Oldham and Sheffield and Brighton and Birmingham. Everywhere. Is there anyone here from Birmingham? There's a lot of you, there's a lot of you, a lot of you. So, you know, Rash, I gotta say one thing, you know, the younger crowd, I think are being outdone by the elder crowd this year. Yeah, I know, I see. Look at Royce by himself, I know, I know, see? Looking like mafia dons this year. Yeah, I'm making all the noise. Yeah, I'm making all the noise. And Raj bhai, look at him, mate. Look at that look. Ah, look at that. And he's wearing the bib hat. I like that. I like that. It looks good. So, ladies and gentlemen, we're gonna go into our presentation part of the day, where we're going to hear from some very important people who are gonna tell you a little bit about their influence in the Nouka Bais. We'd first like to introduce on stage the first Bangladeshi mayor for the West Midlands. Can I please welcome on stage Councillor, Your Worshipful Mayor of Sandwell, Councillor Ahmedul Haq. Round of applause, please. ওকে, আসসালামু আলাইকুম। বলছি কিছু বলার জন্য যে বাংলাদেশি কালচার, নৌকা বাইচ আমাদের সংস্কৃতি, বাঙালিদের ঐতিহ্য, যে আপনারা যে এখানে ধরে রেখেছেন, নিয়ে আসছেন সাথে করে। বাঙালিরা যেখানে যায়, তাদের ঐতিহ্য, সংস্কৃতি তাদের সাথে যায়। আমি এক মিটিংয়ে বলেছিলাম যে আমি দুটা জিনিস চেঞ্জ, পরিবর্তন করতে পারিনি। একটা আমার মাদার টাং আর একটা আমার গায়ের রং। আর আজকে আমি এই নৌকা বাইচ দেখে ভাবলাম যে না, দুইটা না, তিনটা জিনিস আমরা পরিবর্তন করতে পারিনি। আমাদের যে কালচার, আমাদের যে সংস্কৃতি, আমাদের যে ঐতিহ্য, এগুলি যে আপনারা ধরে রেখেছেন, এটা বারবার হওয়া উচিত। যারা আজকের এই নৌকা বাইচ উদ্যোগ নিছেন, এটাকে করাতে সহযোগিতা করেছেন, যারা ভলান্টিয়ার, এই দেশে ভলান্টিয়ার ছাড়া, সেলফ হেল্প ছাড়া দুনিয়াতে কিচ্ছু করা যায় না। এই দেশের কথা তো আলাদা। এই দেশে আমরা যা কিছু করেছি, বাঙালিরা যা কিছু আমরা ধরে রেখেছি, আমাদের নিজস্ব উদ্যোগে, নিজস্ব প্রচেষ্টায়, নিজেদের মেহনতে, নিজেদের পরিশ্রমে আমরা করেছি। যেমন আমাদের অনেক কিছু আছে, হয়তো দেখা যাচ্ছে যে কারি ব্যবসার যে সমস্ত অনেক অনেক জানাশোনা মুখ এখানে আমি দেখতেছি, কতজনের নাম নেব। আমাদের এই সমস্ত জিনিস আমরা ধরে রাখবো, এটাই আমাদের ঐতিহ্য। আমরা সবাইকে বলবো যে আমাদের অনেক কিছু আছে, আমাদের সংস্কৃতির অনেক কিছু আছে। নৌকা বাইচ তো একটা মাত্র, আপনারা আরো অনেক কিছু করতে পারবেন। আপনারা যে সমস্ত যুবককে আমি দেখতেছি, আমি যদি বুড়ো বয়সে যদি এতটুকু করতে পারি যদি, তা আপনারা করতে পারবেন না কেন? আপনারা তো যুবক, আপনাদের তো হবে সেই মাত্র শুরু। আপনারা ইনশাআল্লাহ অনেক কিছু করতে পারবেন, আশা করি। বারবার আপনারা করবেন। এই নৌকা বাইচের ওই যে আয়োজন আপনারা করেছেন, এটা অতুলনীয়, এটাকে বলে শেষ করা যাবে না। আমি আপনাদেরকে আবার ধন্যবাদ জানাচ্ছি সবাইকে। আমি যদি বেঁচে থাকি, যতদিন বেঁচে থাকি, যতদিন আপনারা স্মরণ করবেন, ইনশাআল্লাহ আপনাদের সাথে আছি। আমি আপনাদের সাথে সহযোগিতা করব। হেইয়া হো হেইয়া যে নৌকা, আমাদের নৌকা বাইচের যে হেইয়া হো হেইয়া ডাক, এটা যে এই দেশে এই নিয়ে আপনাদের সবার সামনে শুরু করছেন, এটাই তো আমাদের সবচাইতে বড় জিনিস, এইটাই তো আমাদের গৌরব, এইটাই তো আমাদের ঐতিহ্য। আপনাদিগকে আবার আমি ধন্যবাদ জানাচ্ছি। যারা আয়োজন করেছেন তাদেরকে আমি বলবো যে আপনারা পিছপা হবেন না, সহায়ক আল্লাহ, আল্লাহ সহায় করবে। আপনাদিগকে কেউ সহায় না করে, আল্লাহ সহায় করবে, আল্লাহ সাহায্য করবে। আপনারা ধৈর্য ধরবেন, সাথে করে যাবেন। আমি এদেশে এসে ফাউন্ডারিতে লেবারের কাজ করেছি, লেবারের কাজ থেকে আমার জীবন শুরু করেছি। আজ যে Mayor of the West Midland, আমি ওয়েস্ট মিডল্যান্ড না, সারা মিডল্যান্ডে আমি প্রথম বাংলাদেশি মেয়র। যে আল্লাহ তুলতে তুলতে তুলতে, এর উপর তো আর নাই, মেয়রের উপরে তো শেষ, এটাই তো টপ। মাটি থেকে আল্লাহ আজ চৌথা আসমানে পর্যন্ত তুলছে, তা আপনারা পারবেন না কেন? ইনশাআল্লাহ পারবেন। আমরা আরো অনেক দূর আগিয়ে যাবে, অনেক দূর আগিয়ে যাবে, অনেক দূর আগিয়ে। এই দোয়াই আপনাদের করি, আপনাদের কাছ থেকে বিদায় নিচ্ছি। আসসালামু আলাইকুম। Thank you very much. Just in case the Sassis in the front are wondering, that's 40 ভরি সোনা around his neck. Yeah. Hey, did they get it from Lozells or what? Yeah, definitely. Lozells Road, mate. All right, okay, okay. Just by the shop. So thank you very much. I'm sure you'll agree it's such a great pleasure to have such dignitaries attend the Nouka Bais and for it to be held in Birmingham again for the third year is such a huge achievement for us, and hopefully it just gets bigger and better. Hey, Shail, Yeah. How come you didn't get in the boat this year? I'm scared of water, mate. I can't swim. Come on, man. Bangladeshi, bro. You can't be doing that. I had too much things to do. Can't be doing that. So we're gonna give out some awards very, very shortly. So all of you know that we've been going on Facebook Live. We've been streaming this live to thousands of people. Just a quick shout out. Where's my brother Taz? Somewhere in the crowd. Where's Taz? There he is over there. Taz, he's been filming live throughout the whole day for full 8 hours, so massive applause to him. We're gonna bring on our next guest speaker. Could I please ask Councillor Saida Khatun, please, for the Deputy Leader of Sandwell Council, to attend and say a few words. Thank you very much. Assalamu alaikum. Good afternoon, everybody. And it goes to show so many people here, such a colourful crowd. And we're privileged that this event happens in Birmingham. I'd like to see it in Sandwell. And I'm really grateful that women are given also a chance to come to these events and take part. And I know a lot of women here have organised this as well. And I'd like to thank the organisers and all the teams for taking part. And I know you want to get to your prizes, so I'm gonna let the next speaker come on. Enjoy the rest of the afternoon. Thank you very much. Thank you very much, Saida Khatun, Deputy of the Sandwell Council. We've got another guest speaker coming on. I just want to thank very quickly Bengali Blitz. You know the face. He's got a very comedic face, this one. Song was crazy. I know, right? I know, right? Hey, I like the harmonies. I like the harmonies. And any of you that know his very good lady, Hamida Hennas, right? She was doing hennas and things like that. You can follow them on Twitter, Instagram, Facebook. Please follow. They're doing a fantastic job. That's me done. Over to you. And we're gonna go on to our next guest 'cause I know some people gotta go home. Can I please welcome on stage one of our main sponsors for this year, 'cause this event costs a lot of money to put on. One of our main sponsors, and they also let us use the waterways. Can I please welcome up the Chief Executive of the Canal and River Trust? Please welcome Richard Parry. Thank you. Richard, Richard, hey, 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 hey. Richard, Richard, Richard. You're making me feel like I'm Jeremy Corbyn or something. Hey. Anyway, all I want to say is thank you so much for coming and making this event a great success. It's been great to see all the competing. It's been even better to see all of you looking over the reservoir wall, getting involved. The waterways are a great asset for the West Midlands. It's not just the reservoir, we've got canals all over. They're there for you to come out and enjoy. So today is just one day. Come out and use them every day of the year. They're a great asset for everyone who lives here in the West Midlands. It's been our great privilege and pleasure to be part of the events here today. Many congratulations to everyone, and thank you so much to Johor and everyone involved in running Nouka Bais. Well done for running another great event. Come back next year, we'll make it even better. Thank you. Thank you very much. Thank you very much, Richard, the main man at the Canal and River Trust. Hey, Shail. You know, while we got the crowd here, you know, my mom's here somewhere. I think it's my mom somewhere here. Where, where, where? Sassy Shazan. No, Sassy Shazan. Oh, there, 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 don't cheer her. I gotta do a bisar. Because I found something out today. Oh, no. All my life, she told me when the ice cream van used to ring outside my house that it was haram and I couldn't get it. Yeah, astaghfirullah. Today I asked Mr. Simon, he said, "It's only milk." That's what it is. I want 10 years worth of ice cream back, Mom. That's tactics right there. Speaking of mums, or speaking of parents, I want to invite the next guest speaker onto the stage. A very, very special man to me and to everybody connected with Nouka Bais. He founded the Nouka Bais back in 2007. He was a brave man in order to fly some boats that was commissioned in Bangladesh over by Biman Airlines, get them down at 5 a.m. at London Gatwick, and then put them together within a day. And they were the first Bangladeshi boats to ever be on European waters. What an achievement. I'm very, very proud to call him my father. Please welcome to the stage, Azizur Rahman! Yeah! That's a big up from the son, obviously. Thank you. Well done. Thank you, son. Ladies and gentlemen, boys and girls, assalamu আপনারা তো জানছেন জানি কিভাবে আরম্ভ হয়েছিল নৌকা বাইচ। What I want to say is that নৌকা বাইচ শুরু হয়েছিল Oxford. This has become the second home. আপনারা চাইন নি বা বারবার অনো বার্মিংহাম হইতো না, অক্সফোর্ড নিতাম আমরা? না, অক্সফোর্ড নিতাম কিনি আবার, যেহেতু কিনা ও থাকতো। তো এইটা থাকতে হইলে আমরা স্মরণ করতে হইব যে committee team member যারা, আমি আমার ভাষায় কইতাম পারতাম না তারা কিভাবে পরিশ্রম করেন to make it a success. আপনারা আইসইন ইখানো, আইয়া দেখা সবটা রেডিমেড আছে, টিম অকল আইসইন, কিন্তু কাজটা শুরু হইছে 10 মাস আগ থেকে। Day and night কাজ করতে হয় লাস্ট 3-4 উইকস। হয়তো সকলে খেয়াল করেন না, অ্যাপ্রিসিয়েটও করেন না। এটা আমি কোনো আপনারা জোরে একটা হাততালি দেউক্কা, তারা অ্যাপ্রিসিয়েশন করবেন। আমি জানি এখন আপনারা আস্তা দিন ইখানো আছলা, বাট দুই একটা নাম না কই আমি পারলাম না। যেন under the leadership of Zahiruddin, where is Mister Zahiruddin? Yeah, can we really have a big round of applause? Under his, yeah, that's enough. Under the leadership of Zahiruddin, we're going to include another man, Bashir Ahmad, and of course, his person, Raju. Can we have both of them here, just here, please? Bashir bhai! Can we have, please, Raju, please. Bhai, where's Raju bhai? And lastly, my other son, who is usually quite shy, away from the camera, but we're gonna get him on the stage. So can you give him a really big round of applause? Abdul Rahman. Get on, get on, get on, that's the team. And I'm gonna finish now. I'm sure the team is ready to get their trophies and the medals. All I want to say is I am so proud of the team here and proud of the Birmingham people for supporting so well. Keep it going. Who haven't come today, spread the news. This is a fantastic family event. The stakeholders are the public. You are the stakeholder of this. My idea to bring it, although I'm the founder, but it belongs to the whole community from the whole of the UK. So keep on supporting it. And well done. And just before I finish, I want to say thank you to all the sponsors. I can't name all of them, but thank you to everybody for supporting and keep on supporting. Thank you and bye. Assalamu alaikum. Thank you very much. I think, Rash, I think while we're on stage, I think officially we need to change this kind of a connection. I call you Dad Aziz Bhai, and I call you Bhai. Yeah, that's a bit strange. Yeah, we need to change it. Right? We need to, yeah. So, Sasa now. Sasa now officially Shilmara, and this is my brothers, yeah. All right, all right. That's it, branded. Shilmara. It's branded now. Over. It's branded now. So, oi, we're gonna get into this because we had two very important races apart from the Nouka Baich competition. One was the exhibition race between, easy, local MPs and councillors, Al Rayan Bank, and the Nouka Baich organisers. Yeah. And the winner was who? The Nouka Baich organisers, obvious. That's big. Can we have a cheer for the Nouka Baich organisers? Yeah. Hey, hey, you won something today, right? You won something today. It was hard work, mate, but you know, I did it. But we're gonna get into the medal ceremony and the trophy ceremony. One other race we had was a women's race. Now, a big part of Nouka Baich is making sure that we are as diverse as possible. This event is open to anybody from any community to get involved. And we're proud that we have people from Oldham and Brighton and all over the UK coming in. But we're also very proud to have our first official all-women's race. And the all-women's race, they set a record time for women, obviously, because it was the first one. And Shale, yeah, that's the only way to set records. Shale, you know who the winner is. I think the winner is Community Connect Foundation. Can you please come on stage? Can we have the team from CCF come onto stage, please? And the councillor will be giving the awards out. Yes, yes. Here they are. This was the muscle of the group, obviously, obviously. They finished in 12 minutes and 3 seconds. Record time, huh? Record time. That's enough time to get from Lozells to Aston, right? On foot. Well done, sisters. Well done. Well done, sisters. You did very, very well. Can we have a round of applause for the women on stage, please? Hard work. Making history right here. Congratulations, congratulations. It's the money team right there, mate. Yeah, money makers, man. All of this gold, huh? 10 ভরি সোনা। Remember, 10 ভরি সোনা। You can't sell the medals afterwards, just to let you know, all right? I don't want to see you on eBay tonight, sisters. Yeah, no selling medals. Sisters, you have to wear it to work tomorrow, remember that. For the rest of the week. Huge round of applause, please. And where's the captain? Where's the captain? Can the captain step forward and accept the trophy? Wow, that's big. Congratulations. Photos, please. Kodak moment. Kodak. Snap. There you go. Thank you very much, ladies. Thank you very much. Thank you. Like you. Yeah, take the trophy with you. Yeah, we're not gonna take it back. I promise. Yeah, please do. Please do. Thank you, sisters. Okay. So, to give out. Third place, second place, and first place. But before that, very, very important award to give out. We don't just credit the teams that race, but we also look at people who are very involved prior to the race and during the race. And there was one team in particular that did very, very well in entertaining the crowd and also how they behaved on the day. Shale. So for the best entertaining team, they were gonna give it to me and Ras, but they took it away at last minute. Best looking team, obviously. Can I please welcome on stage from Shazan's, my elder brother, Iqbal Ahmed, and from Purbonath, Murad Bhai, to give out the awards. And the winner of the award, is Murad Bhai here? Where's Murad Bhai? Murad Bhai, wrong time to take a toilet break, mate. খানিত আছইন, খানিত। He's gone to get a Shazan's. জলদি, জলদি, জলদি। Can we just get the captain and the winner of the most entertaining team throughout the day? We had independent judges who looked at entrance, who looked at timing, who looked at how fun you made it. Can we please welcome the team captain for Sylhet Sporting Club? For best entertaining team, please. Congratulations. Just the captain, please. Captain, captain. There he is. And the judge for that award was our very own Taz Bhai. Where is he? Taz Bhai, where are you? There he is, Taz Bhai. And Man Like Blitz. And Man Like Blitz, yeah, over there. Congratulations. Can we have a huge round of applause? হাত মিলাও ভাই সাহেব। Can I just say something? Can I just say something? Of course you can. It's not been easy. These people, you know, they've all been, can I just say something? You know what? Every single guys, every single team had done a fantastic job, guys. You know, I was the judge. I introduced myself to you guys, me and Blitz. And you know what? You all look fantastic. There was entertainment. We had to judge you guys on. We had to judge you on your time, your behavior, and the way you guys actually, the whole day overall. But me and Blitz overall, you know, different categories and different score sheets. Guys won it overall. Thank you very much, guys. Thank you. Awesome. Thank you very much, guys. Well done, well done, well done. Thank you, people. Hey, Shale. It's come down to the three teams now. Oh. Hold on, hold on one second. I left the race times here somewhere. And it was really, really, last year between the three final teams. How many copies we got? Have we got enough copies? It was 0.5 seconds, the three teams in the final last year. That's the wrong one. Hold on, hold on, hold on. That's your postal order, mate. Yeah, I know, I know. That's my Amazon order. Sorry about that. Ah, here we go, here we go, here. Ah, okay. So, got it. Just to announce that the difference between all three teams is 1.6 seconds. It's close, between all three teams. That's like from here to over there. Yeah, that's like in terms of meters wise. That's how quickly you can finish a Sherpuri doner. So for the third prize, place, can we please welcome on stage Mr. Azizur Rahman, the founder, and Jan Kimber from Midland Sailing Club. Thank you very much. Round of applause, please, ladies and gents. And the winner of the third place for the 2017 Nouka Bais is Oldham Dragons. Oldham Dragons! Welcome onto the stage. দেখতা পাররা আপনারা অনকু যেরা পুরস্কার নেওয়াত আইরা সকল টিম। And they also get a check for 500 pounds. Cash money. Making it rain. সকালে ব্যাংকো লইয়া দেয় পয়সা, সকালে 9টাত ব্যাংক খুলে। Where's Aftab, man? The PR is there. Let us know when you want the pictures. Oldham Dragons, by the way, they have been in the final for the last 5 years. They've won three finals. They were runners-up last year and third place this year. Deserves massive credit for coming all the way from Oldham and competing so very well. Where's the captain? Nanu bhai, captain, if you accept the trophy, and the money's in there as well for you. There he is, Nanu bhai's there. Okay, everybody to me, please. Get tighter. All right, let me hear you roar. Come on, Dragons, roar. Thank you. There's a check. Check presentation. Check, check, check. Check. Yeah, yeah, yeah. With 500 pounds check as well. They've already taken it to the bank. We've already told him what bank to take it to, yeah? It's not gonna take 5 days if you take it to that bank. Thank you very much, guys. Thank you. Safe journey home. Well done, yeah, well done, well done. Look how happy these guys are. Yeah, they're so happy. I wanna eat what they're eating. They can afford the Shazams now. Cheap, man. No, no. Ready? Gosh. So, just to announce, the difference between the first and second team was 1/10 of a second. That's close. 1/10 of a second, not even a second. That's like a tenth of a second. That's a blink. That's, yeah, well, it takes me time to blink at my old age, but yeah, it's definitely a blink. Definitely. So we've got two very important people to bring to the stage. Oh, we've got them on the stage already. They're already on the stage. So for the runners-up, the Worshipful Mayor of Sandwell, Councillor Ahmedul Haq and Councillor Maya, to get the second prize. So, Saida Khatun. As the first place and the second place, they don't actually know who won. It was that tight, and we haven't told them. So, out of respect for the competitors, when we announce who came in second place, if first place just like to be humble, you know, just a little bit, and then invite the second place, invite the runners-up to come onto the stage. So, Shell, are we ready? I think we are. We got the medals ready. So I can tell you that the team that finished as runner-up in the Nouka Baich 2017 is a team from Birmingham. Oof. I wonder who that is. Oh, we're staying in Birmingham. Oh, staying in Birmingham, staying in Birmingham. We are fire. Birmingham. Yeah, yeah, killing it. But the team that finished runners-up. What's that? Scary music. All right, okay, scary music. We can do that. Team that finished runners-up, Team Shahjalal. Congratulations, Team Shahjalal. Please, Shahjalal, can I please have the captain on the stage along with your team members? Last year's winners. They are the champions from last year. And no one knew they won. That's the great thing about it. These guys are celebrating. They just found out. Look at that outfit. Jean-Paul Gaultier there. They're looking like some perfume, bro. Look at myself, man. Looking like a captain. Congratulations, Team Shahjalal. Final 2 years in a row. Big round of applause, please, ladies and gentlemen. Huge round of applause, please, ladies and gentlemen. Huge round of applause. They're accepting their medals. Guys, you're gonna need to take off your hats. Throw them in the air like graduation. Go on. Throw them in the air like graduation. One of them pictures. Congratulations, guys. If they won, they would have done that. I know, I know. Yeah, for sure. Yeah, for sure. It was an amazing race, amazing race. You literally were split by 1/10 of a second, all right? Captain in the middle, please. Captain in the middle. Let's move over, move round. Come, come. You can hug me if you want. Can you tell who the captain is in this team? To me, to you, to me, to you. To me, to you. Aro, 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 aro. That's it. Oh my gosh, there's a lot of you, isn't there? Huh? You brought the whole of Aston here, bro. You'll capture the slow-mo. Will you? Or what? I'll try. You can't fit them in? We can slow it down. Get back, get back. Get a bigger phone. Last year's champions, this year's runners-up. There's always next year. Next year, absolutely, inshallah. Absolutely. So not only the medals and the trophies, they also get a cheque for 750 pounds. Cha-ching! Trophies being passed over. Get your cameras out, take some pictures. Team Shahjalal from Birmingham. You know, Rash, I got two of my Telugu boys in this team. Oh, really? And one of them put on a bit of weight, and I thought it was that tenth of a second. Well, I think that's what made it. Stop feeding him at your shop. He eats anyway, that guy does. Custard creams he was eating at lunchtime. What? Khatatus. Green tea খায়, green tea. Congratulations, guys. Well done, team. Well done, team. Very proud of their runners-up finish. Ladies and gentlemen, there's a baby been found. Anybody lost a baby? There's a baby on the side. They're on the side, yeah. Afa. They're on the side. Down the side. If you go down the side, Sadek, Sadek, can you escort that lady there, please? One of our team members is there, Afa. Very important. Found it. Found them. Okay, I think, yeah, they're okay. Can a team member please see that sister on the side? A team member, please. Can one of you, one of the team, can you go and see that? There you go, there you go. I think we're sorted. I think we're sorted. It's all sorted. Sister looks happy. I think we're sorted. I think we're sorted. That's what we're here to do, man. Smiles on people's faces. Absolutely, absolutely. Well done, team. All right, so it's time for the winners. It's time for the winners to come on stage. Oh, yeah, the winners. Before we get the winners on stage, I think these guys are really, really happy. Look how happy. Yeah, they're really happy. Yeah. Before the winners come on stage, and look at my little dressed up, mate. Looking like a tangerine. Can I please welcome on stage someone who I personally have known for about 20 years, 25 now. Very, very inspirational, I've always found him. The chief executive of our Nouka Bais in Birmingham when he first brought it in 2015. Can I please welcome on stage our very own Captain Phillips, Johor Uddin. Johor, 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 Johor. Thank you, thank you, Shale, for that welcome. I won't keep you long. I just need to say a few thank yous to everyone. There's been a big team working behind the scenes in organising today's event. And today has been a huge success. It's beyond our wildest imagination. So can I ask my committee members, please, you know who you are, please come onto the stage, please. Yeah, come on then. All Can we have all you guys? Taz, Taz, jump on, please. Bhai. Yes. Raju, come on. Nasir bhai, Moin, so, Moin. Koshid bhai. Koshid bhai. Blitz. Blitz. Come on, come on, come on. Come along, yes. These people alongside me have been working tirelessly for the last few months. Sorry, where's Murad bhai? Where's Murad bhai? Where's Murad bhai? Murad bhai. He's gone back to the toilet. Murad bhai, a quick one. Please come over. Murad bhai, there he is. Yes. Ice cream খাইরা, man. Yeah. They've been working tirelessly for the last few months to put on today's event, and hopefully you've enjoyed it. Murad bhai, I'd like to thank in particular for the stage program and Kurban Haat. You know, for the last week they've been working 24/7 to organise the procession. It's involved young people, women, so a big thank you for Murad bhai and the rest of my colleagues here, please. Can I have a big round of applause for them? Huge round of applause. Also, we've had, you know, other agencies that have been supporting us, in particular the Midland Sailing Club, where Jan, can I ask you to come on the stage, please? Yes. Jan. Jan, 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 Jan. Yeah. Without Midland Sailing Club's support and having the clubhouse over there, there wouldn't be a Nouka Bais. They put a lot of time, effort and hard work in behind the scenes as well. And they organised sailing sessions, free sailing sessions, rowing sessions and canoeing sessions. And a total of over 350 people participated today, thanks to what Jan has organised and her colleagues. So a big round of applause for Jan. Okay. Also, can I just take this opportunity to thank all our sponsors, the media partners. The media have been brilliant today, all the Bangladeshi channels, the online channels. I had feedback from, sorry, yeah. Yeah, that's right, yeah. Yeah. Made in Birmingham are here as well. Tashi, thank you. Well, now I've just had feedback. Over 300,000 people have viewed on social media today. It's a huge, you know, amount of people watching. Yeah. Sylhet to London. So, can I just thank the media? Yeah, sure, okay. Okay. Yeah, all the social media, thank you very much for your help. Finally, can I ask my colleagues to clear the thing and we can announce the winners of the race? Well done, everyone. Well done. Well done, committee. Thank you. In presenting the Winners Award for the 2017 champions of Nouka Bais, can I ask Richard Parry? Richard is the chief executive. Okay, so আমরা আসলে বার চাইরাম যেরা আইজকু ই নৌকা বাইচ জিতছইন, তারার পুরস্কারটা নেওয়ার লাগি। Sorry. কারণ অইলো, right, sorry, urgent appeal. Hour সাইডে আপনারা জানইন যেনে অনেক ঘন্টা ধরি লাইভ কররাম, ব্যাটারি আমরার খুবই অল্প অই গেছে। জানি না আপনারারে বাকি অংশটা দেখাইতাম পারবো নি। সো থাকউক আমরার লগে, আমরা দেখিলাই যেরা ভাইয়াইন আইজকু Can we keep the child here and can the mother come over to the stage, please? ও এরা আইজকু জিতছে। Okay, I've got Richard here with me. He's a very special person. His organisation has been a backbone of organising the Nouka Bais. They do everything. They help with the litter collection, the storage of the boats, the logistic, everything logistical to do with the Nouka Bais. Richard and his team need to have a big round of appreciation. So can I have a big round of appreciation for Richard, please? And the Canal and River Trust. Thank you, Richard. Right. What we've been waiting for all day today. We've retained the champions again there from Birmingham. So without further ado, can I ask Sporting Club Sylhet to come to the stage to receive their award, please? Can we have a big round of applause? Sylhet Sporting Club. Who's the hooligan with that? So, এরা চ্যাম্পিয়ন অইছইন। You don't have to when you come off a boat. Sylhet sporting club. They didn't stamp it in the first place. So, এরা অইলা গিয়া উইনার, আপনারা দেখতা পাররা নিশ্চয়। Tangerines, looking like the Holland squad. একটা বাদে আমরা লাইভ শেষ করিলাইমু। এরা অইলা গিয়া উইনার, সিলেট স্পোর্টিং ক্লাব। নৌকা বাইচ আইজকু তারা জিতছইন, তারা ফার্স্ট উইনার। So, the champions of the Nouka Bais receive gold medals. Before we give them their trophy, yeah, before we give them their trophy, can I ask someone very, very important to come onto the stage? And we've been running the Nouka Bais in Birmingham for 3 years, and I can say, hands on my heart, he has been the person who has made it happen. Rashed আহমদ ভাই, thank you. Sylhet to London, ধন্যবাদ আপনারে দেখার লাগি। Tirelessly, non-stop, আমরার মেরাজ ভাই never says no to anyone. So can I ask my good friend and colleague enjoy করছইন। আমরা ওখান দেখার পরে আমরা যাই, শেষ করে লাইভ। আমরার এক ভাই লেখছইন গান অইতো, গান অইয়া গেছে গি, ইনো আস্তা দিন গান অইছে, আর ওবায়দি নৌকা বাইচ অইছে। সো এক দাগিয়ে গান এনজয় করছইন, আর এক দাগিয়ে নৌকা বাইচ এনজয় করছইন। শাফাত জামানে লেখছইন, নাইস লাইভ, ধন্যবাদ। Can myself and Richard present this appreciation award to Raja Abdul Quddus? He has been the backbone of the Nouka Bais. So can everyone give a big round of appreciation to him, please? Thank you very much, Joy bhai. Thank you. And I would like to thank all my team colleagues. You've been marvelous, and I feel privileged and honored Look, I'm lost for words. Thank you very much. So, yes, where's the captain? Yes, you've retained the cup for Birmingham again. Hopefully you'll do it again next year. Birmingham City. আপনারা কেউ স্ক্রিনশট লইতে চাইলে লইলাউকা, অউ যায়গি সুযোগ। Congratulations, guys. Congratulations. Keep partying, keep celebrating. Birmingham doesn't sleep. Photo opportunities for everybody. And the winners get a cheque for 1501, 1500 pounds. Sorry, my bad. It's 1000 pounds. Sorry, my bad. Yeah. I got carried away. Well, 1000 pounds is 1500 taka, so I'm right. Blame the currency market. One more final round of applause for these guys, for the winners of 2017 Nouka Bike and a cheque for 1000 pounds. Just to repeat, a cheque for 1000 pounds. Can I just say a big thank you to all our sponsors, Canal and River Trust, Portland Opticians, and all the other sponsors that have supported us this year. Thank you, and hope you have a safe journey back home. And we hope to see you again next year sometime in July.